މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ހާއްސަ އޮޕަރޭޝަންތަކަށް ބޭނުންވާ ސިޓީ އިކުއިޕްމަންޓް އެމެރިކާ ސަރުކާރުން މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސް، އެމްއެންޑީއެފްއަށް ހަދިޔާ ކުރެއްވުން. ރާއްޖޭގަ މިހާރު ތިބި ދިވެހި ހާފިޒުންގެ އަދަދު 284އަށް އަރާފަވާ ކަމަށާ، މި 5 އަހަރުގެ ދައުރުގަ މި އަދަދު 500އަށް އަރާނެ ކަމަށް އިސްލާމިކް މިނިސްޓަރ މުޙައްމަދު ޝަހީމް އަލީ ސައީދު ވިދާޅުވުން. އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ތަހުގީގުތައް ނިންމަން ވަކި މުއްދަތެއް ގާނޫނަކުން ކަނޑައަޅަން ޖެހޭ ކަމަށް ކުރީގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ހުސެން ޝަމީމް ވިދާޅުވުން. މީގެ އިތުރުން ސަރުކާރުގެ ސިޔާސަތުގެ ތެރެއިން މަސްވެރިންނަށް ބޭންކުން ދޫކުރާ ލޯނަށް އެދޭގޮތް ފަސޭހަކޮށްދިނުމަށާ، ހުށަހަޅަން ޖެހޭ ލިޔެކިޔުން މަދުކުރެވޭނެ ގޮތަކަށް އެކަން ކުރެވޭނެތޯ ބޭންކަށް އަންގަވާނެ ކަމަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.